މިގަޑީގެ ހެޑްލައިންސްގަ. މުލިއާގެ ކައިރީގަ ބޮން ބޭއްވި މައްސަލައިގަ ހަތަރު މީހެއްގެ މައްޗަށް ކުށް ސާބިތުވެ ޖަލަށް ލުމަށް ހުކުމް ކޮށްފި. ކްރިމިނަލް ކޯޓުން އިއްޔެ ކުރި ހުކުމްގަ ބުނެފަވަނީ މި މައްސަލަޔާ ގުޅިގެން ޓެރަރިޒަމްގެ އަމަލެއް ހިންގުމުގެ ކުށުގެ ދައުވާ ސާބިތުވެ، ހާލި ފޯރުފުށީ އާރްއޯ އަހުމަދު މަމްދޫހު 20 އަހަރަށް ޖަލަށް ލުމަށް ހުކުމް ކޮށްފަވާ ކަމަށް. އަދި އިތުރު ތިން މީހަކު ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމުގަ ބައިވެރިވުމުގެ ކުށްވެރިވާ ކަމަށް ކަނޑައަޅާ 17 އަހަރަށް ޖަލަށް ލުމަށް ހުކުމް ކޮށްފަވާ ކަމަށް. އައްޑޫއަށް ފުވައްމުލަކާ ބަހުގެ ހިދުމަތް ފެށުމަށް މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑް، އެމްޕީއެލް އިން މާލެ ގެނައި ބަސްތައް އެ ރަށްތަކަށް ފޮނުވުމުގެ މަސައްކަތް ފަށައިފި. އެމްޕީއެލުން ވަނީ އައްޑޫއަށް ފުވައްމުލަކާ ބަހުގެ ހިދުމަތް ދިނުމުގެ ގޮތުން 13 ބަސް ގެނެސްފަ. ޕްރޮގްރެސިވް ޕާޓީ އޮފް މޯލްޑިވްސް، ޕީޕީއެމްގެ ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ޤައްޔޫމް ޕީޕީއެމްގެ ރައީސްކަން ގެއްލޭ ގޮތަށް ސިޔާސީ ޕާޓީތަކުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލެއް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމާ ގުޅޭ ގޮތުން ޕީޕީއެމް ޕާލިމެންޓްރީ ގްރޫޕްގަ މަޝްވަރާ ކޮށްފި. ޕީޕީއެމް ޕާލިމެންޓްރީ ގްރޫޕުން މިގޮތަށް ގޮތެއް ނިންމާފަވަނީ، މާފުކުރައްވާ، މިގޮތަށް މަޝްވަރާ ކޮށްފަވަނީ ރައްޔިތުންގެ މަޖިލީހުގަ އިއްޔެ ކުރިއަށް ދިޔަ އެ ޕާޓީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ބައްދަލުވުމުގަ. މިދިޔަ މޭ މަހުގެ 19 ވަނަ ދުވަހު 66 މީހުން ގޮވައިގެން ފްރާންސްގެ ޕެރިހުން މިސްރުގެ ގާހިރާއަށް ދަތުރުކުރި އިޖިޕްޓެއާގެ ފްލައިޓް ވެއްޓުމުގެ ކުރިން ބޯޓުގެ ފާހާނައިން ދުންއަރާފަވާ ކަމަށް އެ ބޯޓުގެ ފްލައިޓް ޑޭޓާ ރެކޯޑަރގެ ޑޭޓާތަކުން އެނގޭ ކަމަށް މިސްރުގެ ސިވިލް އޭވިއޭޝަން މިނިސްޓްރީން ހާމަކޮށްފި. އެ މިނިސްޓްރީން ނެރުނު ނޫސްބަޔާނެއްގަ ބުނެފަވަނީ އެއާބަސް A320ގެ ފްރަންޓް ސެކްޝަނުން ފިނިހޫނުމިން މައްޗަށް ގޮސްފަވާ ކަމުގެ އިޝާރާތްތަކަށް ފެނިފަވާ ކަމަށް. 30 އޭޕްރީލް 2016ގެ ކުރިން ދިރާގް ސިމެއް ނަންގަވައިގެން އިންޓަނެޓް ހިލޭ ބޭނުން ކުރައްވާ. 5 ޖީބީއާ ހަމަޔަށް ހިލޭ ޑޭޓާ. ރާއްޖޭގެ އެންމެ ފުޅާ، އެންމެ އަވަސް 3G އަދި 4G އެލްޓީއީ ނެޓްވޯކްގަ ހިލޭ އިންޓަނެޓް ބޭނުން ކުރެއްވުމަށް ދިރާގަށް އަޕްގްރޭޑް ކުރައްވާ. ޓަޗް. ދިރާގު. 14 އަހަރުގެ ތަޖުރިބާޔާއެކު ހިޓާޗީ އަދި ފިލިޕްސް އިލެކްޓްރޯނިކްސް އައިޓަމްސްތަކުގެ ފުރިހަމަ އާފްޓަ ސޭލް ސަރވިސް އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު، މަކީޓާ މަރުކާގެ ހުރިހާ އުފެއްދުންތަކަށް ބޭނުންވާ ސްޕެއާ ޕާޓްސްގެ އިތުރުން ތަޖުރިބާކާރު ޓެކްނީޝަނުންގެ އަވަސް ޚިދުމަތްތައް. ހިޓާޗީ އެއާ ކޮންޑިޝަންސް އިންސްޓޯލް ކޮށްދިނުމާއި އެއް އަހަރާ 6 މަސްދުވަހުގެ ފްރީ އާފްޓަ ސޭލް ސަރވިސް، އެސްޓީއޯ ސަރވިސް ސެންޓަރ، ހަވީރީ ހިނގުން.